డాక్టర్ గారు, స్నోరింగ్ ఉన్న వాళ్ళు మెడికేషన్ కాకుండా చక్కటి నిద్రకు వేరే మార్గాలు ఏమైనా ఉన్నాయా తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు పల్మనాలజిస్ట్ డాక్టర్ సందీప్ గారు సమాధానం అందిస్తారు. స్నోరింగ్ అనే గుర్కా ఉన్న వాళ్ళు కామన్ గా మనం సస్పెక్ట్ చేసేది ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ప్రాబ్లమ్ని. ఇట్లాంటి వాళ్ళకి అతి నిద్ర ఉండడం కానీ, స్నోరింగ్, గ్యాస్పింగ్, చోకింగ్ లాగా నైట్ ఎక్కువగా చూస్తుంటారు వాళ్ళ బెడ్ పార్ట్నర్స్, ఎస్పెషల్లీ వాళ్ళ పేషెంట్స్ కాకపోతే కూడా. ఇంకోటి ఫ్రీక్వెంట్ గా యూరినేషన్ కూడా వెళ్తుంటారు ఇట్లాంటి పేషెంట్స్. అండ్ మార్నింగ్ టైమ్స్ లో ఎర్లీ మార్నింగ్ హెడేక్స్ రావడము, అండ్ చాలా వరకు డ్రౌజీగా ఉండడం మార్నింగ్ టైమ్స్ లో అనేది చాలా వరకు కన్ఫ్యూజనల్ స్టేట్ లో కానీ, లేదంటే కాన్సన్ట్రేట్ చేయలేకపోవడం, ఇరిటబుల్ గానే ఉండడం అనేది వీళ్ళ లక్షణాలు అన్నమాట, ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఇది కాకుండా కూడా స్నోరింగ్ ఉండి వాళ్ళకి బ్లడ్ ప్రెషర్ కి చాలా వరకు మెడికేషన్స్ ఉన్నప్పుడు తీసుకుంటున్నారు అనుకోండి, లేదంటే డయాబెటీస్ ఉండడం, ఒబేసిటీ ఎక్కువ ఉంటే ఈ ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సస్పెక్ట్ చేస్తుంటారు. ఈ స్నోరింగ్ ఉన్న వాళ్ళలో చాలా వరకు స్లీప్ డిస్టర్బ్డ్ గా ఉంటుంది. ఎందుకంటే వాళ్ళ డీపర్ స్లీప్ లో వెళ్ళినప్పుడు వాళ్ళ శ్వాసదారి మూసుకుపోయి వాళ్ళ ఆక్సిజన్ లెవెల్ చాలా వరకు పడిపోతుంది. అట్లాంటి పడిపోయినప్పుడు వాళ్ళు మళ్ళీ లైట్ స్లీప్ లో వచ్చేస్తారు. అట్లాంటప్పుడు వాళ్ళు ఓన్లీ లైట్ స్లీపర్ మోడ్ లోనే ఉండిపోతారు. అట్లాంటప్పుడు వాళ్ళకి రెస్ట్లెస్ స్లీప్ అంటారు దీన్ని. వాళ్ళకి ఈవెన్ 8 hours యూజువల్ గా సఫిషియెంట్ ఉన్న 8 hours కూడా పనుకుంటే కూడా వాళ్ళకి సఫిషియెంట్ స్లీప్ ఉండకపోవచ్చు. అయితే వాళ్ళు ఇంకా ఎక్కువ నిద్ర పోవాలని అనిపిస్తుంటుంది. ఇటు వాళ్ళకి ఈ ఇన్వెస్టిగేషన్స్ అంటే ఆబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఇన్వెస్టిగేషన్స్ కానీ డయాగ్నోసిస్ కాకుండా కూడా మన ట్రీట్మెంట్ ఆస్పెక్ట్స్ లో ఏమనుకోవచ్చు అంటే వీళ్ళకి టైమింగ్స్ కరెక్ట్ గా పెట్టుకోవాలి. అంటే మనం పనుకునే టైమింగ్స్, మనం లేసే టైమింగ్స్ ఎగ్జాక్ట్ గా 7 to 8 hours మినిమం టైం వాళ్ళు స్లీప్ టైమింగ్స్ లో పెట్టుకోవాలి. రెండవది వాళ్ళ రూమ్ అంటే వాళ్ళ బెడ్రూమ్ చాలా వరకు కంఫర్టబుల్ గా ఉండాలి, డార్క్ రూమ్ ఉండాలి, లైట్స్ ఎక్కువ ఉండకూడదు. అట్లాంటప్పుడు కూడా స్లీప్ డిస్టర్బ్ ఉంటుంది. ఈ పేషెంట్స్ లో ఎక్కువగా మనం అంటే స్టేట్ గా పనుకుంటే, సుపైన్ లో పనుకుంటే వాళ్ళకి గుర్క ఇంకా ఎక్కువగా వచ్చే అవకాశాలు ఉంటాయి. అయితే దీన్ని పోస్టరల్ స్నోరింగ్ కూడా అంటారు. దీన్ని మనం సాల్వ్ చేయడానికి రైట్ సైడ్ కానీ లెఫ్ట్ సైడ్ కానీ అంటే లాటరల్ పొజిషన్ లో పనుకుంటే చాలా వరకు గుర్కా సౌండ్స్ తగ్గే అవకాశాలు ఉంటాయి. కొంతమంది ఈవెన్ టెన్నిస్ బాల్స్ వాళ్ళ షెడ్స్ లో కానీ డ్రెస్సింగ్ లో కానీ స్టిచ్ చేసి వాళ్ళు స్ట్రేట్ పనుకోకుండా కూడా చేస్తుంటారు. ఇట్లాంటప్పుడు అంటే నైట్ టైమ్స్ లో ఎక్కువ అంటే ఎక్సర్సైజెస్ ఎక్కువ చేయకూడదు అంటారు. దీనివల్ల స్లీప్ డిస్టర్బ్డ్ ఉంటుంది. స్నోరింగ్ కాకుండా స్లీప్ డిస్టర్బ్డ్ ఉంటుంది. సో నైట్ టైమ్స్ లో ఎగ్జర్షనల్ ఎక్సర్సైజెస్ అనేది అవాయిడ్ చేయమంటారు. ఈవెన్ కెఫీన్ డ్రింకింగ్ కానీ, లేదంటే కూల్ డ్రింక్స్ కానీ, కెఫినేటెడ్ డ్రింక్స్ కానీ ఆఫ్టర్ 4 to 5 hours 5 o'clock తర్వాత అవాయిడ్ చేయమని చెప్తుంటారు ఇట్లాంటి పేషెంట్స్ కి. ఆల్కహాల్ స్మోకింగ్ చేసిన వాళ్ళు కూడా చాలా వరకు స్లీప్ డిస్టర్బ్డ్ ఉంటుంది. సో ఇట్లాంటి వాళ్ళు కూడా ఆల్కహాల్ కానీ స్మోకింగ్, నికోటిన్ వగేరా మనం అవాయిడ్ చేస్తే నిద్ర చాలా మంచిగా అవుతుంది. సో ఇది కాకుండా కూడా ఇట్లాంటి పేషెంట్స్ లో ముఖ్యంగా బెడ్ అనేది చాలా కంఫర్టబుల్ గా ఉండాలి. స్పెసిఫిక్ టైం పెట్టుకోవాలి. అంటే 9 o'clock కానీ 10 o'clock కానీ వెళ్తే స్పెసిఫిక్ ఆ టైంలోనే వాళ్ళు వెళ్ళి పనుకోవాలన్నమాట. ఈవెన్ బెడ్ లో కూడా మనం ఐప్యాడ్స్ కానీ లేదంటే మన ఫోన్స్ కానీ పెట్టుకొని అక్కడే అట్లా చూడడం, టీవీ చూడడం అనేది చేయకూడదు. బెడ్ టైం అంటే వెళ్ళిపోయి పనుకోవాలి. లేదంటే ఆ లైట్ తో కూడా మనకి స్లీప్ డిస్టర్బ్ అయ్యే అవకాశాలు ఉంటాయి. సో స్పెసిఫిక్ టైమింగ్స్ అండ్ కంఫర్టబుల్ రూమ్ అండ్ డార్క్ రూమ్ ఎస్పెషల్లీ అండ్ కంఫర్ట్ బెడ్ చూసుకోవాలి. ఇది కాకుండా కూడా హ్యూమిడిటీ కూడా చాలా ఇంపార్టెంట్. మరి డౌన్ టెంపరేచర్, మరి లెస్ టెంపరేచర్, ఎక్కువ టెంపరేచర్ ఉన్నప్పుడు కూడా స్లీప్ డిస్టర్బ్ అయ్యే అవకాశాలు ఉంటాయి. టెంపరేచర్ మెయింటైన్ చేసుకుంటూ ఉంటే చాలా వరకు కంఫర్టబుల్ స్లీప్ ఉంటుందని అంటారు.